야, 진짜 남자는 있잖아요. 잘한다, 잘한다, 잘한다. 이것만 하면 죽을 둥 살 둥 모르고 한다. 진짜 이게 남자가 못을 하나 딱 박았어. 그랬는데 어쩌다 획 자빠져 버렸네. 못이 자빠지잖아. 그럼 그걸 딱 보고 있다가 왜 그것도 못 박아. 한장하겠네. 세상에. 하기야 그 터진 근육도 못 박은데 뭐 막힌 근육을 막았어. 이 말 나왔다. 그 순간부터 평생 망치는 지가 들고 다녀야 돼. 근데 못이 딱 자빠졌다. 그러면 딱 보고 있다가 엄마 자기는 세상에 못도 자빠뜨려 버리네. 어머, 그러니 내가 자기를 어디다 내놓겠냐. 세상에 못도 자빠졌는데 여자들은 밭하면 다 자빠져 올 건데 내가 불안해서 어떻게 밖에 내놓냐. 이러면은 남편이 지도 잘 빠진 거 잘못한 줄 아니까 쭉 뽑아갖고 걱정 마라. 제대로 박을 수 있어. 라고 탕탕탕 박어. 그러면 멋있다 이렇게 한마디만 속으로 연병은 뭐 저것도 자빠져오냐 이래도 겉으로 멋있다 이 말만 하잖아. 그러면은 그날부터 요 망치만 들고 댕겨. 또 박을 것 없어. 어디 박을 거 없어. 칭찬만 하면 돼. 칭찬만 하면. 그 남자는 참말로 단순이요. 그리요 안 그리요. 그러니까 입에다 딱 붙여. 잘한다 잘한다 잘한다. 시작. 잘한다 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 잘한다. 그리고 있잖아, 뭔 말하면 어머 이렇게 감동을 하잖아요. 그러면 오래 산대. 여자가 남자보다 오래 사는 이유가 감동을 잘하기 때문에. 그래서 어머 여기다가 엉덩이 3번만 털어불어. 그러면 더 감동이 되는 거야. 시작. 어머. 예, 이러면은 남자 요리할 수 있어. 아이고 나는 안 봐도 평강공주가 어떻게 바보 온다리를 장군 만들었을까 딱 알아. 보면 어머머 잘한다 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 어머 이랬을 거야. 그래갖고 바보 온다를 장군 만든 거야. 근데 여러분 남편들은 바보 아니잖아. 근데 장군도 못 만들고 여태까지 못했어. 어머 이걸 안 해서 그래. 지금도 안 늦었어. 이제부터 가면 잘한다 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 어머 이것만 하면 돼. 자, 한번 해볼까? 시작. 잘한다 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 어머. 옳지.